MSR ఫార్మ్స్ ఉపాధి కల్పన. మన దేశంలో పౌల్ట్రీ పరిశ్రమ 6.2 మిలియన్ల ప్రజానీకానికి ప్రత్యక్షంగా పరోక్షంగా ఉపాధి కల్పిస్తుంది. దేశ ప్రజల వినియోగం పెరిగితే ఇంకా వేల మందికి ఉపాధి లభిస్తుంది. ఒక గుడ్డు లేదా 50 గ్రాముల మాంసం తలసరి వినియోగం పెరిగితే సుమారు 20,000 మందికి అదనంగా ఉపాధి లభిస్తుంది. రాష్ట్రంలో 20 లక్షల మంది పౌల్ట్రీ పరిశ్రమ ద్వారా ప్రత్యక్షంగాను పరోక్షంగాను ఉపాధి పొందుతున్నారు. కోళ్ల దానా, దాని పరిస్థితి. కోళ్ల పరిశ్రమలో మాంసం, గుడ్ల ఉత్పత్తి వ్యయాన్ని, లాభ నష్టాల్ని ప్రధానంగా నిర్ణయించేది దానా మాత్రమే. ఉత్పత్తి వ్యయంలో దానా వాటా మన దేశంలోని వివిధ ప్రాంతాలను బట్టి మారుతుంది. బాయిలర్ కోళ్ల దానా ఖర్చు దక్షిణాది రాష్ట్రాలలో 64% ఉండగా ఉత్తరాది రాష్ట్రాలలో 55%, పశ్చిమ ప్రాంతంలో 58%గా ఉంది. దానా అవసరం 2015 సంవత్సరం నాటికి 38 మిలియన్ టన్నులకు చేరుతుందని అంచనా. ప్రస్తుతం దానా ఉత్పత్తి లభ్యతలో తక్కువ వృద్ధి నెలకొని ఉంది. కోళ్ల దానా అవసరాలు 2015 సంవత్సరం నాటికి అంచనాలను పరిశీలిస్తే మొక్కజొన్న తృణధాన్యాలు 19.79, సోయా వేరుశనగ చెక్క 13.19, లేయర్ దానా 12.2, బాయిలర్ దానా 25.71 మిలియన్ టన్నులు అవసరం ఉంటుంది. మన దేశంలో మొక్కజొన్న 2.20 కోట్ల టన్నులు, సోయా 1.10 కోట్ల టన్నులు సాగైతే పౌల్ట్రీ పరిశ్రమలో వీటి వినియోగం వరుసగా 1.50 కోట్ల టన్నులు, 40 లక్షల టన్నులు ఉంటుంది. ఇటీవల కాలంలో టన్ను బాయిలర్ దానా 16 నుండి 24 వేలకు, లేయర్ దానా 12 నుంచి 16 వేలకు పెరిగి ధరలు ఆకాశాన్ని అంటుతున్నాయి.